హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. నేను ఈరోజు మీకు ఒక మంచి రెమెడీ చెప్తున్నానండి. ఏంటంటే బాదంతో ఈ వానాకాలం చాలా యూజ్ అయిపోతుంది. వానాకాలం కానీ తర్వాత చలికాలంలో కానీ పిల్లలకు చాలా చాలా యూస్ఫుల్ అవుతుంది. ఇంతవరకు యూట్యూబ్లో ఎవరు చెప్పలేదు దీన్ని. ఇది ఖచ్చితంగా ట్రై చేయండి. మీ పిల్లలకు 6-7 months దాటిన పిల్లల దగ్గర నుంచి పెట్టొచ్చండి ఖచ్చితంగా ఈ రెమెడీ. మామూలుగా మన పిల్లలకు చలికాలంలో కానీ వానకాలంలో కానీ చలికి వానకు తడుస్తూ దగ్గు జలుబు వస్తుంటుంది కదండి. దగ్గు వచ్చిన వాళ్ళకి దగ్గు వచ్చినప్పుడు ఏం చేయాలంటే మనం నేనైతే 3 తీసుకున్నానండి బాదము. నైట్ వాటర్లో నానబెట్టేసుకొని పెట్టుకోవాలి. మార్నింగ్ ఇలా నానబెట్టుకున్నాం కదా, దీన్ని స్కిన్ తీసేసేయాలి. ఈజీగా వచ్చేస్తుంది స్కిన్, ఇలా అంటే వచ్చేస్తుంది. స్కిన్ తీసేసుకోవాలి. తినేయచ్చు తర్వాత. ఇది పెద్దవాళ్ళు, పిల్లలకైతే దగ్గు అయిన వాళ్ళకైతే పక్కన పెట్టేసుకొని స్కిన్ చూడండి ఈజీగా వచ్చేస్తుంది స్కిన్. మార్కెట్లో నుంచి ఇలాంటి ఒక మట్టి పిడత చూడండి ఇలా ఉంటుంది. వెనుక కూడా చూపిస్తాను చిన్నగా. ఇలాంటిది ఒకటి తెచ్చి పెట్టుకోవాలి. మనము చేసుకునే ముందు మంచిగా నీట్గా వాటర్లో 2 times మంచిగా కడుక్కోవాలండి. ఇప్పుడు దీంట్లో కొన్ని ఇవే వాటర్, వేరే వాటర్ పోసుకోకూడదు. ఇవే వాటర్ కొన్ని ఒక 2 చుక్కల వరకు పోసి చూడండి ఇలా ఉంటుంది కదా, దీన్ని ఇలా సైడ్కి పెట్టి రుద్దాలన్నమాట. చాలా మంచిదండి. ఊరికే టాబ్లెట్లు వాడితే మంచిది కాదు పిల్లలకు. నాకు కూడా మా బాబు చిన్నగా ఉన్నప్పుడు నాకు ఒక ముస్లిం అంకుల్ చెప్పారు. ఇది బాదం షాప్లోకి వెళ్ళినప్పుడు మేము బాదము కాజు అవన్నీ తీసుకుంటున్నామండి. తీసుకుంటుంటే ఆ అంకుల్ చెప్పారనమాట, ఇలా మా బాబుకు బాగా దగ్గు వస్తుంది అది ఇది అని చెప్తే ఇలా పెట్టమ్మా తొందరగా క్యూర్ అవుతుందని ఒక ముస్లిం అంకుల్ చెప్పారు నాకు, తాతయ్య. ఆయన చెప్పినప్పటి నుంచి మా బాబుకి 6 months దాటిన తర్వాత 8 months నుంచి ఇలాగే పెడుతున్నానండి నేను. చాలా చాలా తొందరగా కంట్రోల్ అవుతుంది. 3 days మార్నింగ్ టైం ఇలా చేయండి. ఇంకా వేరే మీరు మెడిసిన్స్ యూజ్ చేయాల్సిన అవసరం కూడా లేదు. తొందరగా తగ్గిపోతుంది పిల్లలకి. మొత్తం ఇగో చూడండి, ఒకటి చిన్నపిల్లలైతే ఒకటి చాలండి. కొంచెం పెద్దవాళ్ళు 1 year దాటిన వాళ్ళు 1.5 year 2 years 3 years వాళ్ళకైతే 3 పెట్టచ్చు. పిల్లలకైతే అసలు ఏం తాగిపియొద్దు, పాలు కూడా తాగించొద్దు. పరగడుపున అంటారు కదండి, ఆ టైంలో ఇది మొత్తం నూరుకోవాలి. ఇదంతా నూరేసుకోవాలి. రావాలి ఇది ఇలా, ఇదంతా ఉంది కదా ఇట్లా సైడ్కి జరుపుకుంటున్నాం. ఇది చాలా మంచిది. నేను ఫస్ట్ షాక్ అయిపోయినాను అంకుల్ చెప్పినప్పుడు, ఇదేంటి బాదం పెడితే అసలు తగ్గుతుందా లేదా కానీ ఎన్ని సిరప్స్ పోసినా మా బాబుకి అప్పుడు కంట్రోల్ అవ్వలేదు. చూద్దాం ఇది కూడా ట్రై చేసి చెప్పాడు కదా ఒకసారి అని చెప్పేసి నేను ట్రై చేసి చూశాను. చాలా తొందరగా తగ్గిపోయింది. అప్పటి నుంచి మా బాబుకి కోల్డ్ కాదండి, కాఫ్ అయినప్పుడల్లా ఇదే నేను మా బాబుకి పెడతాను, మా పిల్లలకి. మొత్తం కొంచెం ఉంది, ఇది కొంచెం కూడా నూరేసుకుందాం. ఒక్క చుక్క వేసుకోవాలి. ఇలా కొంచెం ఎక్కువ పడ్డాయి వాటర్. ఈ వాటర్తో అవసరం లేదు. ఒక చుక్క ఇగో ఇట్లా కావాలన్నప్పుడు ఇట్లా అద్దుకొని దాన్ని ఇలా నూరుకోవాలి. ఇలా నూరుకుంటాం కదా, దీన్ని చూడండి ఇక్కడ ఉంది చూడండి, దీన్ని పరగడుపున నాకించేసేయాలి పిల్లలకి. ఇక్కడ నూరుకున్నది మొత్తం నాకించేసేయాలి. అంటే మిల్క్ కూడా తాగపోద్దు వాళ్ళకి. ఆ టైంలో పరగడుపున నాకించేస్తే తొందరగా 3 daysలో తొందరగా క్యూర్ అయిపోతుందండి. దగ్గు అనేది అసలు ఏ మాత్రం ఉండదు. ఇది చాలా చాలా బాగా యూజ్ అవుతుందండి చిన్నపిల్లలు ఉన్న వాళ్ళకైతే. ఖచ్చితంగా ట్రై చేయండి. నేను ట్రై చేశాను కాబట్టి మీకు చెప్తున్నాను. ఖచ్చితంగా ట్రై చేయండి. ట్రై చేసి తర్వాత కింద కామెంట్ సెక్షన్లో మీ కామెంట్స్ పెట్టండి. మీకు కనుక ఈ వీడియో నచ్చినట్టయితే లైక్, షేర్, సబ్స్క్రైబ్ చేసి పక్కన బెల్ ఐకాన్ని క్లిక్ చేయండి. బెల్ ఐకాన్ని క్లిక్ చేసి నా నోటిఫికేషన్స్ అన్నీ ఎప్పటికప్పుడు మీకే వస్తాయండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.